괜찮아. 꼭 대답하지 않아도 수많은 사람들 중에 난 몇 번째인지 그렇게 중요하지 않아. 사실은 나에게 너의 우선순위 말해주고 싶었던 거야. 어색해서 반대로 물어본 거야. 이제 말해보려 해. 좋은 건 모두 너 먼저, 나보다 더 먼저. 혹시나 네가 부담될까 조심스럽게 잘해주고 싶어. 그만큼 소중하니까. 나보다 나를 사랑할 그 사람 너라면, 우리 우선순위 같다면 망설이지 말고 웃어줘. 좀 더 다가갈 수 있게. 어쩌면 순위는 정해져 있었어. 네가 아닌 다른 누구도 내 맘속에 들어온 적 없으니까. 내겐 너 하나니까. 좋은 건 모두 너 먼저, 나보다 더 먼저. 혹시나 네가 부담될까 조심스럽게 잘해주고 싶어. 그만큼 소중하니까. 나보다 나를 사랑할 그 사람 너라면, 우리 우선순위 같다면 망설이지 말고 웃어줘. 좀 더 다가갈 수 있게. 날 바라봐줘. 내 세상이 완전히 기존의 너로 인해서 다르게 바뀌어. 늘 우연인 척 마주쳤던 날도 혹시 네가 알까봐 내 마음을 남겨. 우리 마주볼 때 같은 표정을 지킬 너를 처음 본 순간부터 이미 하루는 네가 되고 시간은 날 더 밀어. 어느새